హలో అండి, దిస్ ఈజ్ రాణి ఫ్రమ్ రాణి స్టిప్స్ వరల్డ్. ఈరోజు మనం నమ్కీన్ పెసరపప్పు ఎలా చేసుకోవాలి అనేది చూద్దాం. దీనికి ఒక బౌల్ తీసుకొని మీకు కావాల్సినన్ని పెసరపప్పుని నానబెట్టుకోవాలి. ఒక 2 hours నాననివ్వాలి. ఇలా వాటర్ పోసుకొని నానబెట్టుకోవాలి. ఒక 2 hours నాననిద్దాము. తర్వాత ఏం చేయాలని చూద్దాం. ఇదిగోండి, పెసరపప్పు నానిపోయింది. ఇప్పుడు దీన్ని వడకడదాము. వడకట్టి చూపిస్తాను. ఇలా ఒక బౌల్లో కొంచెం వాటర్ తీసుకొని దానిలో కొంచెం సాల్ట్ వేద్దాం. ఇది పక్కన పెడదాము. ఇప్పుడు ఈ వడపోసి చూపిస్తాను. నీళ్ళన్నీ వడగట్టేసిన తర్వాత పెసరపప్పు ఇలా ఉంటుందండి. ఇప్పుడు స్టవ్ మీద బాండీ పెట్టుకొని నూనె వేడి చేస్తున్నాను. ఇట్లా కొంచెం తీసుకొని నూనెలో వేయాలి. గోల్డెన్ కలర్ వచ్చేదాకా వేయించుకోవాలి. నేను వేయించి మీకు చూపిస్తాను. సాల్ట్ వాటర్ కలుపుకున్నాము కదండి, కొంచెము ఈ నూనెలో వేద్దాం. ఇప్పుడు ఇవి వేసుకొని వేయించుకుందాం. ఇదిగోండి, పెసరపప్పుని అంతా ఇలాగా అన్నీ ఇలా వేయించుకొని ఇట్లా ప్లేట్లోకి తీసుకొని పెట్టుకోవాలి. ఇప్పుడు దీనికి కొంచెం సాల్ట్ చల్లుదాం. రైట్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇదంతా ఇట్లా ఒకసారి సాల్ట్ వేసాను కదా, మిక్స్ చేసుకుందాము. ఇంతే అండి, క్రిస్పీ నమ్కీన్ పెసరపప్పు రెడీ అయిపోయినాయి. సర్వింగ్ బౌల్లోకి తీసుకొని చేద్దాం. నమ్కీన్ పెసరపప్పు అండి, బాగుంది కదా. మీరు కూడా ట్రై చేయండి. ఎలా ఉందనేది నాకు కామెంట్స్లో తెలపండి.